খেত চাইতম যাইয়েরে ফরি গেই বিফদত, আঁর ননসর বাসাত আঁরা বেগ্গুনর আড্ডা, আর আফা আঁরাল্লাই কি কি রান্না বান্না গইল্লো, বেক কিছু মিলিয়েরে আজি অনরাল্লাই সুন্দর উগ্গো ব্লগ শেয়ার গরিগুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লাই নতুন উগ্গো ব্লগ লই হাজির অইলাম। আশা গরি আজি ব্লগ অনরাত্তে বউত ভালা লাইবো। অনরা যারা আঁর ইয়ার আগর ব্লগ চাইয়ন, বেগ্গুনে তো জানন আঁর ননসর বাসাত আঁই নাইয়র আইস্যি। আর আঁর ননসর বাসাত নেজি আইস্যি ফুন আঁরা বেগ্গুন এত আড্ডা, এত মজা গরির। ইন্দি লাতিয়ে বাইচ্চা অক্কল বেগ্গুন কেরাম বোর্ড খেলের, আর ইন্দি তো আঁরা বেগ্গুনল্লাই আঁর ননসে লম্বা বিছনা গরি দিয়ি। তারফর আঁরা বেগ্গুনে শুই শুই গল্ফ গইত্তে গইত্তে ওই দিন রাতের প্রায় 3:30টা বাজিবো, মানে আঁরা ঘুমই ন যাই, বেগ্গুনে আড্ডা মাইত্তে মাইত্তে। তো আফা তো রাতিয়া আঁরাল্লাই বউত ফ্রুট ট্রুট আইন্নে এগিনা হাইলাম। তারফর সকালবেলা আফা দেই ইন্দি বেগ্গুনল্লাই একদম নলা রান্না গরি, তারফর গরম গরম ফরোটা বাজের, আর ইন্দি নলা দিয়েরে গরম গরম ফরোটা হাইতে এত মজা লাইগ্যি। এই তো এহন আঁরা বেগ্গুন ইন্দি সুন্দর গরি নাস্তা টাস্তা হাইলর। আর নাস্তা হাইতে হাইতে আঁর ননসে আঁরারে হদ্দে, আঁরা যেন যাইয়েরে খেতত্তুন ঘুরি আই। আঁর ননসর বাসা অইদে চাঁদগাঁও, কিন্তু চাঁদগাঁও অইলেও এরে একদম গ্রাম অঞ্চলর মতো মনে অইবো, আঁরা গ্রামর ফরিবেশত আছি, এরকম উগ্গো মনে অয়। আর ইবা অইদে আঁর ননসর ঘরর সামনদি, সামনদি চন হত্ত বড় উগ্গো বড় ফইর, আর ফইরর ফাশে মসজিদ, আর মসজিদর অপোজিট অইদে ইয়ান অইদে আঁর ননসর বাসা। এই তো এহন আঁরা বেগ্গুনে রেডি টেডি অইয়েরে এহন যাইরগই দি খেত চাইবাল্লাই। কিছুদিন আগে অনরার লগে রিল শেয়ার গরিগেলাম, এই ফইর ইবা নেজি আঁশ চরেদ্দে। তো বেগ্গুন আঁত্তে ফুস গইজ্জন আফা ইয়ান হন জাগা, ইয়ান অইদে চাঁদগাঁও আবাসিক। আর এই ফইর ইবাত্তি আঁশ চরেদ্দে আঁই এরকম উগ্গো ভিডিও অনরাল্লাই শেয়ার গরিগেলাম। এই তো এহন আঁরা খেত চাইবাল্লাই যাইরগই। আর যাইবার সময় এত গ্রামীণ ফরিবেশ মনে হদ্দে, মানে গ্রামর মধ্যে আছি এরকম উগ্গো ফিল অর। ইন্দি গরু, ছঅল, আঁশ মানে কি নাই বেক কিছু। ওঁয়ারে তো মেডির চুলো, অনরারে আঁই দাহের। ইন্দি মেডির চুলো নেজি চন, হতাক্কি রান্না বান্না, মানে চারগো মেডির চুলো, চারগো মেডির চুলো নেজি ভাত, তরহারি, বেগ্গিন রান্না অর, আর চুলোগিন দেহি আঁত্তে এত ভালা লাইগ্যি, একদম গ্রামর হতা মনত ফরি গিয়ে গই। গ্রামত এরকম সুন্দরভাবে বেক মেডির চুলো রান্না বান্না অয়। এই তো এহন আঁরা খেত চাইবাল্লাই খেতত্তু ঢুকি ফরিলাম, আর খেতর ফরিবেশ এগিন এত সুন্দর লাগের, অনরা নিজেরাই তো দেইখতা লাইগ্গুন, একদম গ্রামীণ ফরিবেশ, আর চারিমিক্কে খেত আর খেত, মানে যেদ্দুর চোখ যাইবো, চারিমিক্কে হালি এরকম খেত দেহিবেন। আর এডে অইদে বেশিরভাগই যেতাক্কিন মানে যেদ্দুর ফর্যন্ত আঁরা গেলাম আর কি, বেশিরভাগই দেহিদ্দি এডে এরকম শাক, মানে পালং শাক, লাল শাক, লাউ শাক, আরো বউত রইম্মে শাক আছে। তারফর ইন্দি দেহিদ্দি ফইরর নেজি এক্কান চাং বানাই লাইক্কি, চাঙর নেজি হদু শাক আর এর মধ্যে এত ভরপুর মাশাআল্লাহ এত হদু ধইজ্যি। আর এগিন আঁরা গ্রামীণ ভাষায় চাঙে হই, অনরা হন জাগাত কি হন অবশ্যই কমেন্ট গরি জানাইবেন। আর এডে ভিতরে নেটল্লা অনরা হদু দেইখতা লাইগ্গুন হই ন ফারি, এডে কিন্তু ভিতরে বউত হদু আছে। আর এই লোকেশনান এক্কানা হই দি আঁই জানি, বউত জন আবার কমেন্ট গরি জানাইবেন আফা ইয়ান হন জাগা, ইয়ান অইদে চাঁদগাঁও চন্দ্রিমা আবাসিকর ফাশে, আঁর ননসর বাসাত্তুন মানে 5 মিনিট সময় লাগে এই জাগাত আইস্তে। আর খেতত আইয়নর ফর আঁরা বেগ্গুনল্লাই এত আজব আজব ঘটনা ঘট্যে, আঁরা তো আস্তে আস্তে একদম ফেট ব্যথা অই গিয়ে গই। আঁরারে আঁর ননসর ফোয়া শর্টকাটে সামিরে লই যিতো যাইয়েরে একদম আঁরার ঠ্যাং অলরেডি আঁই তো ফুডু বুতু ফরিও গিয়ে গই, যদিও এগিন ভিডিও গরি ন ফারি। তারফরে তো এহন আঁই আর আঁর ননস তো দুইজনে আঁরা ফুডু বুতু ফরি গিয়ে গই, আর কেউ ন ফরে। ফরি গিয়ে বলতে ঠ্যাং অর্ধেক ঢুকি আর কি। এহন আঁরা আস্তে আস্তে যেহেতু 1:30টা বাজি গিয়ে গই, আস্তে আস্তে বাসাত যাইর গই। এই তো এহন যাইবার সময় আরেক ঘটনা ঘটি গেল গই। আঁরা দুইজন ফইজ্যি, এর ফর ফরি গিয়ে দে আঁর সেজো ননস। আসলে এর জমিনর এলেগিন এত চিউন চিউন, মানে আঁরা আসলে বুঝিত ন ফারি দে এরম হুট গরি আঁর সেজো ননস ফরি যাইবো গই। এই তো চন আঁর সেজো ননস ইন্দি ফরি গিয়ে গই। এহন বেগ্গুনে ধরিয়েরে তুলি। ফরনর ফর আঁর সেজো ননস এত চিল মুডত আছে, আঁর ননসে হদ্দে স্মৃতি অই থাইবাল্লা বলে ফরি গিয়ে গই। তো বেগ্গুন আসলে বউত আঁসাআঁসি গইল্লো, আঁরা নিজেরাও বউত আঁইস্যি। ঘরত তো চলি আইলাম, আঁর ননসে দেহি দে ইন্দি বউত হানা ফিনা রান্না বান্না গরি ফেলিয়ে। ইছা মাছ দিয়েরে রান্না গরিগি পালং শাক, তারফর রান্না গরিগি ইলিশ মাছ ভাজা ডিম দিয়েরে। আর ইলিশ মাছ ইবা আছিল একদম সেরাত্তুন সেরা। তারফর ইন্দি আছিল হোড়ার মাছ, তারফর আছিল মুরগির মাংস, তারফর রান্না গরিগি ফাতলা গরি ডাল। এহন বেগ্গুন আঁরা তো বউত তৃপ্তি গরি হানা হাইলাম। আজে ব্লগ ইবা এন্ডে শেষ গরি দির, অবশ্যই কমেন্ট গরি জানাইবেন আজে ব্লগ কিরকম লাইগ্যি। আর যারা যারা আঁর পেজ ফলো ন দন, বেগ্গুনে যাই আঁর পেজ ফলো গরি দিবেন। অনরা বেগ্গুন ভালা থাইক্কুন, সুস্থ থাইক্কুন। আল্লাহ হাফেজ।